꽃사시요, 꽃을 사 사랑, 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 사랑의 꽃사시요. 꽃집의 아가씨는 예뻐요. 그렇게 예쁠 수가 없어요. 새팔간 장미보다 새하얀 백합보다 천배나 맘배나 예뻐요. 자, 나를 보세요. 내가 오늘 아주머니들한테 배운 걸 설명해 줄게요, 여러분. 이렇게 이제 꼽아가지고 이렇게 해서 적당한 양이 싹 이렇게 돼. 그래, 어르신. 그래가지고 이 철사를 직선으로 꽃의 한 가운데를 이렇게 좀 잔인하지만 밀어넣습니다. 이렇게 넣으면 꽃이 되는 거야. 어, 이렇게 해가지고. 또 여기 알바는 언제 뛰었어. 수시로. 이거야말로 수제화다. 그치? 그거 완전히 수공이야, 수공은 진짜. 철사를 꼽는다는 거는 처음 알았는데 진짜 쉬운 일 아니네요. 그렇지. 빨리 해. 차라리. 내 가슴에 못을 박고 말지. 내 가슴에 못을 박고 말지. 가슴에 못을 박고 말지. 가슴에 못을 또 내받고. 가슴에 못을 또 내받고. 가슴에 못을 또 내받고. 술을 받고. 6간만 더 만들고. 그래도 안 다짐 봐. 씌우지도 않고 이렇게 하려고 그래. 첫 번째는 뭐든지 어색해. 남녀관계도 그렇고. 남녀관계도 그렇고. 거기에 또 남녀관계. 꼭 빠지면 안 돼. 남녀관계는. 첫날밤은 더 어색하지. 남녀관계는. 첫날밤은 더 어색하지. 어? 첫날밤. 예, 남녀더. 더 떠. 남녀를 모르는 것처럼 그래. 달 무서워. 아니 알아. 입 밖으로 내니까. 너무 웃기는 거야. 너무 웃겨. 어. 너도 대단하다. 그렇지? 아이고 아이고 아이고. 아이고 다리 아이고. 다리가 안 펴지지. 아이고 똑같은 노동을. 아이고. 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 아이고 이렇게 일어났는데 소리가 많이 나. 아이고 아이고 아이고. 내가 그대의 집뿐이라 되주리라. 아이고. 아이고 지금 그대 소리 좀 빼. 아주 지겨워. 아이고. 영양가도 없는 그대. 아이고. 아이고.